이 시기 이거 진짜 많아지. 뭐 말해줄까? 진짜 싫다. 예? 진짜 싫어. 군대 갈 필요 없어. 이걸 했는데 상처. 얘 소독약이에요? 이거 군대 비싼 거야. 5,000원짜리다. 진짜요? 카드밖에 없는데? 응? 카드밖에 없는데 지금. 카드 안 받아도 돼. 감사합니다. 공짜야. 아우. 어우. 겁나 아프지. 감사합니다. 한대 줄까? 예. 아니요. 이거. 이거. 이건 10,000원짜리야. 카드밖에 없는데. 이거 신기하지 않냐? 어떻게 붙을 수가 있을까? 이거 아냐? 이거? 우와. 응? 오, 어떻게 이게 붙을 수가 있을까? 신기하지 않냐? 이거 언제 떼야 돼요? 이거 띠? 방수예요? 응, 방수지. 감사합니다.